అందరికీ నమస్తే అండి. వెల్కమ్ టు ఎస్ఎంఆర్ ప్రాపర్టీ. ఈరోజు మనం రాజమండ్రి ఎయిర్పోర్ట్ రోడ్లో గాడాల విలేజ్కి చేర్చి ఒక బ్యూటిఫుల్ RUDA అప్రూవ్డ్ లేఅవుట్ చూడడానికి వచ్చామండి. ఇది టోటల్గా 9.35 ఎకరాస్ అండి. 9 ఎకరాల 35 సెంట్లో లేఅవుట్ చేశారు. ఇది కొత్త లేఅవుట్ అండి. టోటల్గా 126 ప్లాట్స్తో ఉందండి ఈ లేఅవుట్. 126 ప్లాట్స్లో 56 ప్లాట్స్ సోల్డ్ అవుట్ అండి. ఓన్లీ 70 అవైలబిలిటీ ఉన్నాయి. చాలా స్పీడ్గా సేల్ అవుతున్నాయండి. రేటు కూడా చాలా రీజనబుల్ ప్రైస్కి వచ్చిందండి. గజం వచ్చి 8,500 రూపాయల రేటుకి వచ్చింది. స్క్వేర్ యార్డ్ వచ్చి 8,500 రూపీస్ చెప్తున్నారండి. ఇవి అందరికీ అందుబాటులో చిన్న ప్లాట్స్ కిందే డివైడ్ చేశారండి. డెవలపర్ ఎవరైతే ఉన్నారో ఆయన స్టార్టింగ్ 187 గజాల నుంచి స్టార్ట్ అయ్యి ఉన్నాయండి. ఇది 187 గజాలు, 200 గజాలు, 227, 244 ఇలా 4 సైజుల్లో డివైడ్ చేశారండి. చాలా బ్యూటిఫుల్ లేఅవుట్, RUDA అప్రూవ్డ్ లేఅవుట్ అండి. టోటల్గా 40 ఫీట్ బ్లాక్ టాప్ రోడ్స్ అండి. అట్లాగే సీసీ డ్రైనేజెస్, ఎలక్ట్రికల్ లైన్స్ రెడీ టు కన్స్ట్రక్షన్ స్టేజ్లో ఉన్నాయండి. మనం ఇమీడియట్గా సైట్ కొనుక్కొని ఇల్లు కట్టేసుకోవచ్చు. రెసిడెన్షియల్ ఏరియాకి చేర్చే ఉందండి. మీకు హౌసెస్ కూడా చూపిస్తానండి. గాడాల రెసిడెన్షియల్ ఏరియా అదని మీకు కనిపిస్తుంది కదండి హౌసెస్ అదని. అదంతా కూడా గాడాల విలేజ్ అండి. రెసిడెన్షియల్ ఏరియాకి ఓన్లీ 200 మీటర్స్ డిస్టెన్స్లో ఉంది. అట్లాగే ఎయిర్పోర్ట్ మెయిన్ రోడ్ నుంచి అయితే కనుక మనకి 800 మీటర్స్ డిస్టెన్స్లో ఉందండి. ఎగ్జాక్ట్గా మనకి లేఅవుట్కి రావడానికి ఎయిర్పోర్ట్ రోడ్లో గాడాల సెంటర్ నుంచి పాలచర్ల వెళ్ళే రోడ్ ఉంటుంది కదండి. పాలచర్ల వెళ్ళే రోడ్లోకి ఒక 300 మీటర్స్ వచ్చిన తర్వాత లెఫ్ట్కి రావాలండి. మెయిన్ రోడ్ నుంచి 800 మీటర్స్ అండి. అట్లాగే రెసిడెన్షియల్ ఏరియా నుంచి 200 మీటర్స్. ఇందులో ఈస్ట్ ఫేసింగ్ ఉన్నాయి, వెస్ట్ ఫేసింగ్ ఉన్నాయి. అట్లాగే కార్నర్ ప్లాట్స్ కూడా ఉన్నాయండి. సౌత్ ఈస్ట్, సౌత్ వెస్ట్, నార్త్ ఈస్ట్, నార్త్ వెస్ట్ కూడా ఉన్నాయి. ఈస్ట్ అయితే 200 గజాల ప్లాట్స్ ఉన్నాయండి. వెస్ట్ అయితే 187 గజాలు, కార్నర్ అయితే కనుక 227, 244 ఇలా డిఫరెంట్ సైజెస్లో ఉన్నాయండి. మీకు ఆల్రెడీ లేఅవుట్లో ట్రాన్స్ఫార్మర్స్ కూడా వేసేసారు, మీరు చూడొచ్చు. టోటల్గా 3 ట్రాన్స్ఫార్మర్స్ ఉన్నాయండి ఇదే రోడ్లోను. మీకు పవర్ అప్ అండ్ డౌన్స్ ఉన్నా సరే ఇబ్బంది ఉండదండి. ప్రతి రోడ్డుకి కూడా ట్రాన్స్ఫార్మర్ కూడా ఇచ్చేసారు. అట్లాగే 1 ఎకరా పార్క్ ఇచ్చారండి. ఆగ్నేయంలో పార్క్ ఇచ్చారు. చుట్టూ కాంపౌండ్ కట్టి చాలా బ్యూటిఫుల్ పార్క్ ఇచ్చారండి. పార్క్ దగ్గర తీసుకెళ్ళి మీకు పార్క్ కూడా చూపిస్తాను. వీడియోలో కంటిన్యూ అవుతుందండి. పార్క్ దగ్గరికి వెళ్ళి చూద్దాము. మన లేఅవుట్ లోపలికి వెళ్తున్నామండి. లేఅవుట్ సెంటర్ రోడ్ నుంచి టోటల్ అటు ఇటు కూడా లెఫ్ట్ రైట్ రోడ్స్ ఇచ్చారండి. ఇది సెంటర్ రోడ్. ఇది లాస్ట్ రోడ్లో రైట్ సైడ్ పార్క్ ఉంటుందండి. మళ్ళీ చెప్తున్నాండి, ఇది టోటల్గా 9 ఎకరాల 35 సెంట్లో లేఅవుట్ చేస్తారండి. RUDA అప్రూవ్డ్ లేఅవుట్. 40 ఫీట్ బ్లాక్ టాప్ రోడ్స్, సీసీ రోడ్స్, ఎలక్ట్రికల్ లైన్స్, టోటల్ అన్ని ఫెసిలిటీస్తో ఉంటుందండి. చాలా పెద్ద పార్క్ ఇచ్చారు. 1 ఎకరా పార్క్ ఇచ్చారు. అట్లాగే ప్రతి రోడ్డుకి స్టార్టింగ్లో ట్రాన్స్ఫార్మర్ కూడా ఇచ్చారు, మీరు చూడొచ్చు. లేఅవుట్ స్టార్టింగ్లో ఒకటి ఉంది, ఇక్కడ ఒకటి ఉంది, మళ్ళీ ఎండింగ్లో ఇంకొక ట్రాన్స్ఫార్మర్ ఇచ్చారండి. ఇది ఈస్ట్ అయితే కనుక 33x55 అండి మెజర్మెంట్స్. 200 గజాల ప్లాట్స్ వస్తాయండి. మెజర్మెంట్స్ మళ్ళీ చెప్తున్నానండి. 33x55 మెజర్మెంట్స్, 200 స్క్వేర్ యార్డ్స్. వెస్ట్ అయితే కనుక 33x51 అండి, 187 స్క్వేర్ యార్డ్స్. అదే కార్నర్ ప్లాట్స్ అయితే కనుక నార్త్ ఈస్ట్ కానీ సౌత్ ఈస్ట్ కానీ కార్నర్ ప్లాట్స్ అయితే 40x55 మెజర్మెంట్స్తో 244 గజాలు ఉంటుందండి. అదే నార్త్ వెస్ట్ కానీ సౌత్ వెస్ట్ కానీ అయితే 40x51 మెజర్మెంట్స్తో 227 స్క్వేర్ యార్డ్స్ అండి, 227 గజాలు. అందరికీ అందుబాటులో ఉన్నాయండి. గజాలు కూడా చాలా తక్కువ గజాల నుంచి ఇచ్చారు. వెస్ట్ అయితే కనుక 187 గజాలు ఉంటాయండి. ఈస్ట్ అయితే 200 గజాలు. అదే నార్త్ ఈస్ట్ కానీ సౌత్ ఈస్ట్ కానీ కార్నర్ ప్లాట్స్ అయితే 244 గజాలు. నార్త్ వెస్ట్ ఆర్ సౌత్ వెస్ట్ అయితే 227 గజాలు అండి. ఇలా డిఫరెంట్ సైజెస్లో ఇచ్చారు. ఇవి రెడీ టు హౌస్ కన్స్ట్రక్షన్ అండి. ఇమీడియట్గా మనం హౌస్ కట్టేసుకోవచ్చు. లేఅవుట్ కూడా చాలా బ్యూటిఫుల్గా ఉంటుందండి. మీరు వీడియోలో కంటే డైరెక్ట్గా వచ్చినప్పుడు చూస్తే మీకు బాగా నచ్చుతుంది. టోటల్ అన్ని ఫెసిలిటీస్ అన్ని అమ్యూనిటీస్తో చేశారండి. లేఅవుట్ టోటల్ అన్ని వర్క్స్ కంప్లీట్ చేశారు. ఓన్లీ పార్క్లో కొంచెం ప్లాంటేషన్ ఉందండి. చుట్టూ కాంపౌండ్ కట్టేశారు. జస్ట్ కొంచెం గ్రీనరీ ప్లాంటేషన్ అయితే చేస్తే అయిపోయినట్టండి. నెక్స్ట్ 2-3 మంత్స్లో ఆ వర్క్ కూడా ఫినిష్ చేసేస్తారు. చూడొచ్చు, చుట్టూ చాలా గ్రీనరీతో చాలా ప్లెజెంట్గా ఉందండి. అసలు ఎటువంటి పొల్యూషన్ ఉండదు. ఎయిర్ పొల్యూషన్ కానీ సౌండ్ పొల్యూషన్ కానీ ఎటువంటి పొల్యూషన్ లేకుండా చాలా ప్లెజెంట్ అట్మాస్ఫియర్లో ఉంటుందండి. చాలా ప్రశాంత వాతావరణంలో ఉంటుంది. ఇల్లు కట్టుకుంటే చాలా బాగుంటుంది. ఇక్కడ రెడీ టు హౌస్ కన్స్ట్రక్షన్ అండి. ఇమీడియట్గా హౌస్ కట్టేసుకోవచ్చు. ఇళ్ళకి చేర్చే ఉంటుందండి. గాడాల ఊరికి చేర్చే ఉంటుంది. ఇది ఇదిగోండి మనం పార్క్ దగ్గరికి వచ్చామండి. ఇది టోటల్గా 1 ఎకరా పార్క్. ఇది చుట్టూ కాంపౌండ్ వాళ్ళు కట్టేశారు. అట్లాగే లోపల బోరు కూడా కొట్టారండి. ఓన్లీ గార్డెనింగ్ ఒకటే పెండింగ్ ఉందండి. ఈ లేఅవుట్ పేరు వచ్చి అభయ పొన్నారి నగర్ 15 అండి. ఈ అభయ పొన్నారి వాళ్ళు చాలా లేఅవుట్స్ ఉంటాయి. ఇది అభయ పొన్నారి నగర్ 15 అండి. అభయ పొన్నారి నగర్ 15 ఈ లేఅవుట్ పేరు. టోటల్గా 9 ఎకరాల 35 సెంట్లు గాడాల ఊరికి చేర్చుంటుందండి. ఎయిర్పోర్ట్ రోడ్ నుంచి ఓన్లీ 800 మీటర్స్, రెసిడెన్షియల్ ఏరియా నుంచి ఓన్లీ 200 మీటర్స్ అండి. ఇదిగోండి మనం పార్క్ దగ్గరికి వచ్చాము. పార్క్ లోపలికి వెళ్తున్నామండి.
ఇదిగోండి ఇదంతా పార్కు, చాలా స్పేషియస్ పార్క్ ఉంది, స్క్వేర్ పార్క్ ఇచ్చారు. ఇదిగోండి ఇక్కడ ఈశాన్యంలో బోర్ కూడా ఉంది, మీరు చూడొచ్చు. ఓన్లీ గార్డెనింగ్ ఒకటే ఉందండి. నెక్స్ట్ 2 monthsలో ఈ వర్క్ కూడా ఫినిష్ చేసేస్తారండి. లేఅవుట్ లోపల అయితే ఇంక వేరే వర్క్స్ ఏం లేవండి, ఓన్లీ పార్క్లో గ్రీనరీ ఒకటే ఉంది పెండింగ్. ఇప్పటి వరకు లేఅవుట్ మొత్తం చూశారు, అట్లాగే పార్క్ కూడా చూశారు కదండి. వీడియో ఎండ్ చేసే ముందు కంప్లీట్ ఇన్ఫర్మేషన్ మళ్ళీ చెప్తానండి. లేఅవుట్ పేరు వచ్చి అభయ పొన్నారి నగర్ 15 అండి. ఇది రుడా అప్రూవ్డ్ లేఅవుట్. టోటల్గా 9 ఎకరాల 35 సెంట్లో లేఅవుట్ చేశారండి. టోటల్ అన్ని ఫెసిలిటీస్తో ఇచ్చారండి. 40 feet బ్లాక్ టాప్ రోడ్స్, సీసీ డ్రైనేజెస్, ఎలక్ట్రికల్ లైన్స్ ఇచ్చారు. అట్లాగే ప్రతి ప్లాట్కి ఒక మామిడి మొక్క కూడా ఇచ్చారండి. మీకు కనిపిస్తున్నాయి కదా మామిడి మొక్కలు, ఇవి హైబ్రిడ్ మామిడి మొక్కలు అండి. చిన్న వయసులోనే మీకు కాపు వచ్చేస్తాయి. మీకు నెక్స్ట్ ప్లాట్ దగ్గర ఉన్న చెట్టుకి కాయలు కూడా ఉన్నాయండి, మీకు అవి కూడా చూపిస్తాను. అట్లాగే ప్రతి ప్లాట్ ముందు మీకు చూడొచ్చు చిన్న చిన్న పూల మొక్కలు కూడా వేసారండి. గార్డెనింగ్ అది చాలా బాగా మెయింటైన్ చేస్తున్నారు. ఇది టోటల్గా 9 ఎకరాల 35 సెంట్లు అండి. ఎయిర్పోర్ట్ రోడ్ మెయిన్ రోడ్ నుంచి 800 meters డిస్టెన్స్లో ఉంటుంది. రెసిడెన్షియల్ ఏరియాకి 200 meters డిస్టెన్స్లో ఉంటుందండి. గాడాల ఊరి మధ్యలోనే ఉంటుంది, ఇళ్ళకి చేర్చే ఉంటుందండి. రుడా అప్రూవ్డ్ లేఅవుట్. ఇది ఎక్కువ అయితే ఈస్ట్ వెస్టే ఉంటాయండి ప్లాట్స్. ఇందులో ఈస్ట్ అయితే 33x55 మెజర్మెంట్స్తో 200 గజాలండి. వెస్ట్ అయితే 33x51 మెజర్మెంట్స్తో 187 గజాలు. నార్త్ ఈస్ట్ కానీ సౌత్ ఈస్ట్ కానీ అయితే 40x55 మెజర్మెంట్స్తో 244 గజాలు. అదే నార్త్ వెస్ట్ కానీ సౌత్ వెస్ట్ కానీ అయితే 40x51 మెజర్మెంట్స్తో 227 గజాలండి. ఇలా డిఫరెంట్ సైజెస్లో ఉన్నాయండి. 187 గజాలు, 227 గజాలు, 200 గజాలు, 244 గజాలు, ఇలా డిఫరెంట్ సైజెస్లో ఉన్నాయి. ఇది టోటల్గా 126 ప్లాట్స్ అండి. ఆల్రెడీ 56 ప్లాట్స్ సోల్డ్ అవుట్ అండి. ఓన్లీ 70 ప్లాట్సే అవైలబుల్ ఉన్నాయి. మీరు చూడొచ్చు, ఈ ప్లాట్ ముందున్న చెట్టు కాయలు కూడా వచ్చేసినాయండి. మామిడికాయలు కాస్తున్నాయి చూడొచ్చు. హైబ్రిడ్ మొక్కలు వేశారు ప్రతి ప్లాట్కి కూడాను. చాలా నీట్గా మెయింటైన్ చేస్తున్నారండి గ్రీనరీ అది కూడాను. అట్లాగే టోటల్గా లేఅవుట్ మొత్తానికి 3 ట్రాన్స్ఫార్మర్స్ ఇచ్చారు. మీకు ఆల్రెడీ చూపించాను కదండి 3 ట్రాన్స్ఫార్మర్స్. ఇది గజం వచ్చి 8,500 రూపాయలు చెప్తున్నారండి. స్క్వేర్ యార్డ్ వచ్చి 8,500 రూపీస్ చెప్తున్నారు. ఓన్లీ ఒక 100-200 వరకే తగ్గిస్తూ ఉన్నారండి. ఎక్కువ నెగోషియేషన్ ఉండదండి, 100-200 వరకే తగ్గిస్తారు. ఎవరికైనా ఈ లేఅవుట్ నచ్చి చూడాలంటే స్క్రీన్ మీద డిస్ప్లే అవుతున్న మా నెంబర్కి కాల్ చేయండి. ప్లాట్ చూపిస్తాము, డెవలపర్ గారితో మాట్లాడిస్తాము. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్ అండి.